ต้องก็สัญญาณเนี่ยอมันญาณพระมหาสวามีอโศมมาตยาริฮะมิมิโรเยกูบายญาณภิต้องก็สัญญาณบุตยาธรรมฤอปอมาชุญญ์เนี่ยกามยะถาบูฑะรัตนะโนสรในใดตะเกอเสอมันกูเมียนบุอุตตมะอี้ฉิเดถ้าจังบ่เมษะพระยาทะคินกุรณญักกะตันตยาเลจองเนี่ยหยอกจองตยาคว่ชะปี้แล้วฮ้อได้กามตันตยาเลบุด้วยจาอเวสสาปิสยาติงคาราဆိုတဲ့အမှန်မသိတဲ့အဝိဇ္ဇာရှေ့ကထားပြီးတော့မြတ်စွာဘုရားဟောတယ်တဏှာကထွက်မြောက်ဖို့ခြင်းစဉ်တစ်ခုဟောတဲ့အခါကျမေဇိမပတိဗရာလို့မဂ္ဂင်၈ပါးအကျင့်တရားဟောတဲ့အခါမှာတမ္မာဒိဋ္ဌိလို့ခေါ်တယ်မှန်ကန်စွာမြင်ခြင်းဆိုတဲ့အသိဉာဏ်ရှေ့ဥစွာထားပြီးတော့ဟောတယ်အဲ့ဒါကြောင့်မလို့တချို့ကပရိသတ်သရုပ်ဘက်ကိုကြည့်ပြီးတော့တန်တရာအစမတိခြင်းကသုံးဖို့တန်တရာအစအဝိဇ္ဇာကလို့ဒါပရိသတ်သရုပ်ဘက်ကိုကြည့်ပြီးတော့ပြောတဲ့စကားတစ်ခုနော်တန်တရာအစသုံးဖို့တတဝအစဟောဒီလိုပြောကြပရိသတ်သရုပ်ဘက်ကိုမြတ်စွာဘုရားကအဝိဇ္ဇာကစပြီးတော့ဟောကြားခဲ့တာအမြဲတမ်းတဘာဝကြတယ်။ဘာဖြစ်လို့လို့ဆိုတော့တဏှာဝဆင်းရဲရောက်နေတဲ့ပုဂ္ဂိုလ်တွေကဝဆင်းရဲမှန်တောင်မသိအောင်မသိသည့်အတွက်ကြောင့်တဏှာတွေကထပ်ပေါက်ဆိုတာမရနိုင်ကြတာပေါ့နော်။ဘယ်တကြောင့်မလို့ပတိမှုဝိဇ္ဇာဆိုတာဘာတွေမသိတာတုံးလို့မေးလို့ရှိရင်အမှန်တရားကိုမသိတာပေါ့အဲ့ဒီမှာဗိဓမာနီသုတ်တန်နီဆိုပြီးတော့နှမျိုးခွဲခြားပြီးတော့ဟောတဲ့အခါမှာအမှန်မသိမှုကိုသုတ်တန်နီအရာပြောမယ်ဆိုရင်အမှန်မသိမှုကဒုက္ခကိုအမှန်မသိဘူးဒုက္ခဖြစ်ကြောင်းသမုဒိယကိုအမှန်မသိဘူးဒုက္ခချုပ်ငြိမ်းရာနိရောဓကိုအမှန်မသိမှုနဲ့ဒုက္ခချုပ်ငြိမ်းရာတို့ရောက်စေနိုင်တဲ့အကျင့်ပฏิပဒါကိုအမှန်မသိမှုလို့ဆိုရင်ဒီသိရမယ့်အချက်လေးချက်ကိုအမှန်တိုင်းမသိသည့်အတွက်ကြောင့်တဏှာကမထွက်နိုင်ကြဘူးအဲ့တော့ဝိဓမာနီးကြတော့ဒီတဲ့ချဲပြီးတော့အတိဘဝခန္ဓာတွေနဲ့ပတ်သက်ပြီးတော့လည်းမသိဘူးအနာဂတ်ခန္ဓာတွေနဲ့ပတ်သက်ပြီးတော့လည်းမသိဘူးနှမျိုးလုံးနဲ့လည်းမသိဘူးပရိစ္ဆသဘောဘက်ကိုလည်းမသိဘူးလို့အကြောင်းအကျိုးကိုမသိဘူးဆိုတာတွေနဲ့တယ်လို့ခွဲတာအဲ့တော့ဘယ်ကိရှိပါကြတဲ့အခါကျတော့မှန်ကန်စွာသိခြင်းဆိုအဲ့ဒီမှာလည်းပဲမှန်ကန်စွာသိတယ်ဆိုတာဘာလဲလို့ဆိုရင်ခုနကမှန်ကန်စွာမသိခြင်းရဲ့ဆန့်ကျင်ပဲအမှန်တရား၄ချက်ကိုမှန်ကန်ကသိတာသမ္မာဒိဋ္ဌိဒီလိုဆိုလိုတာပေါ့နော်သမ္မာဓတနာလက္ခဏာမမှန်ကန်ကန်မြင်ခြင်းလို့ဒီလိုဆိုတာဟုတ်အဲ့တော့ဘုန်းကြီးတို့တွေဘုရားမြတ်စွာရဲ့တရားဓမ္မမှာမင်္ဂစွာသိမှုဆိုတဲ့အသိဉာဏ်ဟာအမတန်မှအရေးကြီးတယ်မသိခြင်းကြောင့်တဏှာဝဆင်းရဲတဲ့မှာလဲရတယ်သိခြင်းကြောင့်တဏှာဝဆင်းရဲကနေထွက်မြောက်ရတယ်လို့ဆိုတဲ့ဒီနိလန်းကိုအမှန်ကန်ကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဟောကြားတော်မူခဲ့တာမြတ်စွာဘုရားမပွင့်ခင်အချိန်ခါကာလတုန်းကဒီနည်းစနစ်ဒီမပေါ်သေးဘူးတမန်ကိုချင်းသီလအနေထားလေးတစ်ခုတမန်ကိုချင်းတရားနဲ့ပတ်သက်ပြီးတော့သုံးမဩဝါဒပေးတာတွေရှိတယ်အဲ့ဒါတွေမကဘူးဖြစ်လာတဲ့ပုဂ္ဂိုလ်ဟာနောက်ဆုံးကြတော့သိဆုံးရတာပဲဆိုတော့ဒီဟောပြောချက်တွေလည်းရှိတယ်ကုသိုလ်ကောင်းမှုကိုလုပ်ကြရမယ်အသိပညာဖြင့်စဉ်းစားရမယ်ဆိုတော့အတိုင်းအတာလေးတစ်ခုတော့ဟောကြတာရှိအာယုတစ်ခုတည်းပေါ်မှာစိတ်ကိုစိုက်ထားတဲ့
ตมาดิสวาอาริเนี่ยได้นาเด็กก็เห็นท่าบีร์ทุกตมาดิสวาอาเนี่ยสีจ้าสวาเสด็จในเนี่ยพวามิวจะมาดีลูกหามิวดีลูกยาวในเนี่ยนี่แล้วนี่เนาะแล้วสับยามาป่วยไงฮะสีเกตตัวเนาะที่เมื่อกี้ชิบานเนี่ยพูดสีท่าเนี่ยมิสิมาปฏิบัติสุราเอริมิสิมาปฏิบัติกูเช็คหาวิโรวิปัตนาเจนเซนปกว่าบากาเมลโลขอเนี่ยที่วิปัตนาเจนเซนยี่กันเนาะยศพยาป่วยมาปวดท้องละครับเช่นยศพยากูแรงกูกับพระนิพพานสังนิมาตุบัดดาพระบายจีกูป่วยเล่นเล่นเจ้าเอเดตุยธรรมคลีตะชาวลงมานิบาง50ตนิด้วยหรี่วิปัตตนาจินเซนตบุเมกิน18เยตะสิทธิติตาลောက်ตองหอပြောနိုင်เนปုဂ္ဂိုလ်ဆိုမရှိဘူးလို့ဘာဘုရားရဲ့သာသနာမှာသာဟောဒီเมกิน18ဆိုတဲ့အကျင့်ရှိနိုင်တယ်တခြားသာသနာမှာမရှိဘူးเมกิน18မှာမရှိတဲ့သာသနာမှာသောတာပန်အဆင့်ဆိုတာမရှိဘူးသက္ကရာကအဆင့်ဆိုတာမရှိဘူးအနာဂါယနာဆင့်ဆိုတာမရှိဘူးလို့မြတ်စွာဘုရားကတိတိလင်းလင်းဟောကြားတော်မူခဲ့တာရှိတယ်ဒါကြောင့်မို့လို့မဂ္ဂင်7ပါးအကျင့်တရားဆိုတာမြတ်စွာဘုရားပွင့်ပေါ်တော်မူလာမှဟောပြောပြတာပေးခဲ့တဲ့အကျင့်တရားဝိပဿနာအကျင့်တရားပဲဖြစ်တယ်အဲ့ဒီဝိပဿနာဆိုတာအဓိကကဘာလဲလို့ဆိုရင်သုံးသက်ဆင်ခြင်တာပဲမှန်ပါဗျာအဋ္ဌဉာဏ်ကိုအဓိကထားတာသုံးသက်ဆင်ခြင်ခြင်းနဲ့အမှန်မြင်ခြင်းပဲဖြစ်တယ်ဒါကြောင့်မို့ဝိပဿနာဆိုတဲ့စကားလုံးကဝိထူထူခြားခြားသို့မဟုတ်အနိစ္စအချင်းရာဒုက္ခအချင်းရာအနတ္တအချင်းရာလို့ဆိုတဲ့တကယ်စိတ်မှန်တဲ့အနေအထားတိုင်းပဿနာရှုမြင်နိုင်တာလို့ဒီလိုဆိုအမှန်မြင်တဲ့သဘောကိုဖော်ပြတာနော်မှန်ပါဗျာအဲ့တော့ဝိပဿနာဆိုဒီမှာထူးထူးခြားခြားနဲ့မှန်မှန်ကန်ကန်မြင်တဲ့အမြင်မျိုးအသိဉာဏ်မျိုးကိုဝိပဿနာလို့အဲ့ဒီဉာဏ်မျိုးကိုပဲနိုင်ငံခြားလေးလာတဲ့ပုဂ္ဂိုလ်တွေကဝိပဿနာကို insight knowledge လို့ပဲဒီလိုပဲပြန်ကြတယ်ပေါ့နော်အမှန်ကန်သိမြင်ဖို့အဲ့ဒီအမှန်ကန်သိမြင်ဖို့ဆိုတာဘာနဲ့ပတ်သက်ပြီးတော့အမှန်ကန်သိမြင်ရမှာလဲလို့ဆိုတဲ့အခါမှာမိမိတို့တဏ္ဍာမှာဖြစ်ပေါ်နေတဲ့ရုပ်နာမ်ဓမ္မသင်္ခါရတွေနဲ့ပတ်သက်ပြီးတော့အမှန်ကန်မြင်တာကိုဆိုလို့ရတယ်။မြတ်စွာဘုရားတရားတော်တွေဟာအဓိကအားဖြင့်ဘာကိုရှင်းပြတာတော့ဆိုအကြောင်းနဲ့အကျိုးဒီနှစ်ခုကိုရှင်းပြတာဖြစ်တယ်။ဒီအကြောင်းကျိုးကိုမှန်မှန်ကန်ကန်သိမှသာလင်တဏှာဟောကလွတ်နိုင်တဲ့လမ်းစဆိုတာရှာတွေ့အမှန်ကန်မသိဘူးဆိုလို့ရှိရင်တဏှာဟုတ်ကထပ်ပေါက်ဆိုတာမတွေ့နိုင်ဒါကြောင့်မို့မြတ်စွာဘုရားကရှုမြင်သုံးသပ်ဖို့အချက်၃မျိုးဟောထားတာရှိတယ်အတ္တဓာတ်နဲ့အာဒီနဝနေတရဏလို့ဆိုပြီးတော့၃မျိုးဟောတယ်အရာရာမှာအဲ့ဒီ၃မျိုးနဲ့စူးစမ်းရှာဖွေကြရအောင်အတ္တဓာတ်ဆိုတာကျင့်တတ်စရာကောင်းတဲ့အချက်ဘုန်းကြီးတို့တွေရထားတဲ့ခန္ဓာ၅ပါးနဲ့ပတ်သက်ပြီးတော့ခြေနှက်เสียကောင်းတဲ့အချက်အာရိနဝဆိုတာခြေနှက်เสียမကောင်းဘူးအပြစ်အနာစားနောက်ကမှကောင်းတာလည်းရှိတယ်မကောင်းတာလည်းရှိတယ်ခြေနှက်เสียကောင်းတဲ့ဟာကိုအတ္တဒခြေနှက်เสียမကောင်းဘူးအပြစ်အနာစားအာရိနဝအဲ့ဒီနှစ်ခုခွဲခြားသိပြီးတဲ့အခါမှာအခုလိုတဖက်ကตายပွဲဆိုတာတွေ့နိုင်တော့လဲတဖက်ကအပြစ်တွေတွေ့နေရတဲ့အရာမျိုးကထွက်ပေါက်ရှာခြင်းဘယ်လိုလုပ်ရမလဲထွက်ပေါက်ကိုဖော်ပြတဲ့နေတ္တရဏလို့ဆိုပြီးဒီ၃မျိုးရှိအတ္တရအာရိနဝနေတ္တရဏအဲ့ဒီလို၃မျိုးအဲ့ဒီ၃မျိုးကိုသိဖို့နောက်ဒါကအကျဉ်းအားဖြင့်၃မျိုးထဲမှာနောက်ထပ်ဘာတစ်ခုထပ်တိုးနိုင်လို့ဆိုဥပါယလို့ခေါ်တယ်ဖျောက်ဖို့ရနီလန်ဆိုတာလေပ
่าได้เนาะไอ้เรื่องดีเช็ดดีกูปัญชาตีไหนบ่อยอ่ะด้วยนี่แหละกูพอจะได้อันนี้เนี่ยเจ้าสอบยากอ่ะเจ้าอันชูชิมยากได้ครับทิศาลีบาสุราอาจารย์ทรงนี้เนี่ยชิมยากอาจารย์ทรงนี้เนี่ยชิมยากได้อาการทุกข์เนี่ยทุกข์ตมุริยาลุพออีกเรื่องยาทาได้ขณะนี้ก็ทุกข์ทุยาทาได้ขณะนี้เจ้าเดียก็ตมุริยาตนาลุสบีทุกข์สุดเลยนั่นเองเนี่ยขณะงาบากุยศพยากะอันนี้เปิดทางพอไปลุทุกข์สุดเลยนั่นเองเนี่ยมีเปียดเลยที่นี่มาเสียลุทุกข์สุดเลยนั่นเองเนี่ยมีเปียดแล้วลุสบทีเดียวไม่เอามาหกทุสุระจัตนาริบียังอเนริอาลุทียาพิลุทีขณะกุจิมาจัตนาริอาลุเบียงอาลุโยกะอาลุหะขณะกุจิสีเดปุกุมาสีรับเชนโอยะทุเอ็มดามะสัสสุเสียกาวเนยุนเสียกาวเนสุลุระกะเอ็มดามะนันโซเรมาเก้าเนี่ยมาดริษยาเก้าเนี่ยอายาริสีนี่เด็ดนี่ยาสโลชินถ้าดูเอเมดามาสัสโซเสียเก้าเนี่ยลูกพี่ฮาริกานาโกจีอันเนี่ยเบียอันนี้เรื่องอานุสุเอติชีอาจจะได้จังดูสัสโซเสียเก้าวิโรข้ากูเทเนี่ยอยากจะคู่มันมาสีรานุตุญญาตบอกพี่ข้าสุราทีเดียวมันอานุพี่เสียสุราเลยคู่มันมาสีงาหาลุตามาเสียเลยทุกความมีชีวิตแต่จะบอกขณะงาวาดีทุกข์เสียสูญเสียกองบีโร่กูเทเนะได้บาร์คุมามีชีเดียาลุที่ได้เป็นนักคุณเนะทุกข์ลุอ๋อติสานิบามายาทาร์เรขณะกูบอมายาสับยาติลุตุนับยาเนาะเอตมุริยาสุระเอริทุกข์ลุกูพิบโอสีระเดจาวเดียเจ้าหนี้สมิวิโซลูชันจุดยาวทั่วโลกแต่คู่เดียวตัวเจ้าหน้าจุดยาวเรื่องมันทั่วโลกถ้าเช่นประเทศสันติภาพกูมีสับยาฮอเรคามาเอาไว้สับพิเศษติงคาราติงคาราพิเศษวิญญาณลุติลุฮอทาดีเดจ้าเจ้าหนี้คู่เดียวฮอทารามโหลาลุเมลูชินถ้าก็ประธานะจ้าเรเจ้าหนี้คู่เจ้าปราณาสกาสุระลูรีเลเวปราณาสกาเวเปียวจาราเวอะกงโนบดุวะมะเปียวบุแกเตียวยอกกะเมไลเดบาลุณีเลสุทะมิ้นซาณีเดลุเปียวราสอทะมิ้นสุระตะคุเดเวลิหิมะบาเวซาราหอกกะละโหมะบาครับโตโตทะมิ้นซาณีเดลุเปียวไลลุชิงน้าเลเดลุกะบะลุน้าเลหินเนซาหินเนซาณีเดลุน้าเลราเวอกุเลอวิชชาลุเปียวไล่ถ่านะตะไยเนี่ยจันทกิเลสฤปาเลยสว่าอมตะมัธินชาละก็เออตะคูเรอาจารย์จอกผิดมะหลาวเออกูบากะพอปะรงสุตมุติยะสุเรสกะลงมาถาวพอปะตันสุราอาจารย์เตียะฤกะสุป้องปิรอุเตยะผิดปอสีราอะเอาจารย์เตียะฤกะตะคูเรหมอบุอาจารย์เตียะฤกะสุป้องปิรมาโจเตียะฤกุทุโลดเดลุซออ๋อทุกข์เนี่ยทุกข์ตมุริยะอาจารย์เนี่ยอโจทีนี้กูต้องละสัญญ์ไหนอ่ะเอริลุต้องละสัญญ์ไหนมาทุกข์กูไม่รู้จริงมุสุยทุกข์ตมุริยะกูเผชาบุเวเอทุกข์ตมุริยะกูมาเผชาไหนดีเนี่ยกาลปะโลทุกข์สุราชินิมาเวพระเจ้าโนสุรพระเจ้าสมุปปกุมยศอภิยาฮอเรคามาอิมัตตเมนตติอิดังฮอติดาสิณีลุโพหาสิณีราเฮออะจองสิลุอโจสิราลุทุโลโซโลเรอิมัตตอุปาทาอิดังอุปิสติฮอริหาดิอะจองเตียาผิดณีลุอโจเตียาโซราผิดณีราสุดาวุสัญญ์ต้องได้ไหนบ่เอมะมะเยจิติအကြောင်းတရားကိုဆင်ញင်သုံးသပ်ဖို့ဘာကြောင့်ဖြစ်တယ်ဆိုတာကိုဆင်ញင်သုံးသပ်နိုင်မှာဣမတ္တိအတ္တိဣဒံနာဟောတိဒီအကြောင်းတရားမရှိတော့ဘူးဆိုရင်ဒီအကျိုးတရားလည်းမရှိတော့ဘူး
อิมาตานิโรธาอิดานิโรสติอีจังเดียชุบตัวเราเนี่ยได้ใจเนี่ยหรือจูดียาเนี่ยไปชุบตัวเราเลยทีลูกจังเนี่ยจูบต้องนัดเส้นยันนายมู่พูดอะไรมาเอ็มดามาที่กัจจาเอริลูกเส้นยันต้องนัดมู่มาพิวนายเบเนตันยาโอกันทับปอบสับรู้ว่าไม่ยานะอากูรู้จังอยู่เส้นยันนายจริงดีเป็นเนี่ยตันยาโอกันทับปอบกูดีบุตรนิลามเอลูกที่ลูกมาไอ้ก้ามีจากตันยาเรมาพูดอยู่ดีๆตันยาเรมาเล่นในใจปุกุริอาลุห์ชาติอะไรขันงาวากันทุกข์ทุกข์ขันงาวาพี่บอกจริงเจ้าดีกับพระนาเจ้างาตันนาทุกข์ตมุเรียเอรุลูที่เจ้าหย่อมพินิเรลูตันยาโอกาสลุชินเนปุกุริลุยันนันซาเสียนาลุสุยสัพยาทุกขานิโรธาอะไรทุกขานิชุนยิงเนี่ยนิยาสุราสิเดชุนยิงเนี่ยอเนธาตบาวะเตยาสุราสิเอร์ชุนยิงจินเนี่ยปุกุริด้วยชุนยิงบุนิลันสุราโอเสียนาสุทุกขานิโรธาคามินิปฏิปทาสุบิโรอรลุปิวิสุตุยสัพยาตันยาเรามันนี่เรื่องเจ้าเนี่ยจูตันยาโอกาสลุดเรื่องเจ้าเนี่ยจูลุสุบิโรจ้าจูนั้นอยู่ขวัญชาบิโรหมดเอริจิงอุเบทัชเชลัยเดียข้าจารย์ปริศาตมุปัสสะพิจารณาปริศาตมุปัฏฐาสุเรสกลุงกุอาเอ็มดามะทีสกลุงเย่ได้เบิกเอ็มดามะเช่นเนปฏิสัสสุราอาจารย์นั่นคือมีบิวปีรอมะตมุปาฏะสุปองปีรอจูรุคูทุลุเดอาจารย์ได้ยาลุทุลุได้เบียร์เอร่าตมุปาฏะลุเดไม่ต้องแม่เนตมุริยามาต้องนุ่งอันลุตมุปาฏะเดไม่ต้องแม่เนเสกะปฏิสัสสุระสกลุนิเทปีรอต้องนะฮะอาจารย์มาเลอาจารย์สีเดสุระได้เบียร์กูพอจัดเนาะสายอาจารย์นั่นคือมาบาเวเน่ไม่ชีเวเน่ไม่ไม่พิวอาเวเน่อะไรอาจารย์เดียดีจู่มาทดลองไหนมูสบายุมิวสิลีตะคือการดีพี่รออเมียนเน่เหนียวมูทดลองไปเดี๋ยวสุดเนี่ยขามาปัจจุบันมีพิวพี่รอปัจจุบันกูยีเน่ทดลองแล้วส่วนยีเน่ยีเน่ที่นักวิทยากูยีเน่ทดเองทดทางอะไรมีก็ทดทางมูบูยีก็ทดทางมูบูมิวสิก็ทดทางอันนี้ปอลาระอันนี้ทวลาระอันนี้ตัดเส้นลาระมิวสิกัตตัดเส้นนะอันนี้อันทวดามิวสิกัตทวดาตัวโตมิวสิลีกัอันนี้เนี่ยอันนี้องค์ทั่วโลกเด็กขามามียีสุรากุมีบิวบีรมาทั่วโลกยานเองฮะประเดี๋ยวสัตว์มาบาดาสุราอะไรได้แบบกูเจอละฮะเจ้าอย่างนี้คือเจ้านั่นคือมีบิวบีเด็กขามาจุดยาหาทั่วโลกเลยที่เราสโลว์ได้ไหมเอร์ประเดี๋ยวสัตว์มุปาฏะสุราเจ้าหนี้ยาโกยิ่งยมบิดอจุดยาโกขอเรียกขามาเนี่ยสอบยากะประเดี๋ยวสัตว์มุปันนะสุเรสังกัลโง่ต้องอยู่ตัวจารุกุมีบิวบิดอเจ้าหนี้ยากะทั่วโลกเลยพิปอลเลยจุดยาเรียกประเดี๋ยวสัตว์มุปันนะเอริปริสัตมุปปันนาลุสุเรสกลาวะไม่สาเดชีวาระตะคู่เพชาเรสกลาวะตะคู่ไม่สาเดชีวาระสาเปียเลลุสิอเดชสัตมุปปันนาสุเรไม่สาเดชีวาระมาเยเนี่ยมีตะคู่อย่าเบี้ยวมาสุเรอเดชสัตมุปปันนาสุราปากูมาอมีมจิวเวเนพิลาเรียเอซีเดนเดอร์เจ้าแม่พิเดียรีกูเดชสัตมุปันนาลูกคอร์เอร่ามิ้นส์บอกยังไงเดชสัตมุปันนาเจ้าเดียกูมันมีเวเนี่ยพิปอลาเดียยาสวาลูกามาไม่ใช่กูไม่ใช่ดีด้วยเจ้าเดชสัตมุปันนาสุเรมาเวเนี่ยมีเด็กคือยิ้มเปรี้ยวประเดชสัตมุปันนาสุเรสกลุงโตเนลุทุลุไม่เนาะเอร่าสุลูรังก์อาจารย์เนี่ยอาจูสุราตะคุณเนี่ยตะคุณสัสสะบีรตะคุณมีบิวบีรตะคุณทั่วโลกเดลุ
โอ้ปริศนาโมบายกูเส้นยังเจ้าเนี่ยกูเส้นยังต้องได้ลาวีสุลุสิพี่บอกลาเดียดคู่สายสายเจ้าเนี่ยจังพี่บอกลาเรื่อยสุดทีมยังกูต้องได้เส้นยังนายบุเยจีระบ่เอเรลูต้องได้เส้นยังนายบุด้วยยาสับยานี่ระนาวกับตายุปาลีรมาสุลุสิเจ้าองค์เจ้าสุดมือริกูขอบยอดทาระมีอาจีเป็นสิพระเจ้าบอกว่าเธอมาชาตุเอ็มบีโร่ขอบยอดพระวิลุรุ่งสุรพระองค์จะสาวว่าจะเราบุกเรติยากูกะเจ้าเนี่ยจูดิอาชีชีสมัยเจ้าเนี่ยจูดิอากูตีมีนเช่นน่าเลยตัวบ่าวเช่นหาตามาเดทีไปบ่เอริตามาเดทีมาไม่สิลุสิยังบางเดียวกับลุนังบูลุลุบยอดเอร์พระเจ้าบอกว่ากูมีสาวยากะกี่ปีส่งตรงหอเรียกข้ามาสักครั้งสั่นน้ำยูกูต้มยูปีโรยาสามยาหอเรอารมณ์ที่จะเรียกได้บุกุศลรับยาอีเนียร์รับริษัทบุปผากูเชื่อมยาเนี่ยไอ้มาอวิชาร์ติงคาราร์เวียนาร์นามารูปาร์ตาลาเอรนาพัตตาวีรนาตนาอุปาดานาภวะสาดิสรามรณาสวยที่สักครั้งสั่นนักูต้มยูดิฉันนึกว่าต้องอยู่ไรอยู่เนี่ยดิเจ้าจูสินเสกูเสียบยาบุยาด้วยลงล็อกตัวไอ้เด็กคนนี้มาดิฉันนึกว่าเรื่องปูรานเลยสิเรื่องย้อนเนื้อเลยสิแต่ปกุริไลลุยาสับยาเจ้าเนี่ยจูน้าเลยเอาลูกขอบยอดแต่แกจีนไม่สนุกสิปริศนาตัวบ้าสุดละตัวว่าอาจจะมันจะมาลินเนตลินเนตเดสุดละเอ็มดามาโอ้ยิ่งโอเคเด้อยาสับยาฮอปีเด้อขามาพยาฮอเราหน้าอย่าลุกกวาดเลยเด็ดเถอะนะกวาดกูทราบีชาเร็คับลุ่มมันด้วยนะเนาะพยาสาเรศระพิโอลุมยาเอร่าจังหวะลุกพระเจ้าตัวบุปผากูยาสับยากับพิโอทาร์ลีตันตาคุลกะสาตาพระเจ้าตัวบุปผากูมาดีลุตันเนียเรมาตันตากุลกะสาตาฉีดวยีชุบนี่เด้ฉีดวยีเพียขัดเดลูเบียสาลูเบียสมามดีเด้ฉีกินดวยีอูเชนลูมายาเดลูเบียเจ้าเนี่ยจูดิอาดาริเลเชนลูมียาในมือกุลาคงดีกะสาตาสาบองได้เงยอตไตกูเช็ดชีเมสุยสาเนสูชาเปกุไม่ได้มาแค่เดียวฮูลูทูทาดิลูทูทาสูชุกทุยเดย์มงซะปะเปซะบูดาพิญเยทุยจีตมามเยทุยจีเอริเยทุยจีกูเลยเบย์ตะคุซีตะซาซีเปียนผีโบสวยไม่ได้มาแค่เดียวลูกอีปริศาตมุปะเลยเจ้าเนี่ยจูซะซะบีรตีบุไม่ได้มาแค่เดียวลูกยาสับยาที่ลูกเขลุตันยาเบกัสาลุท่าวิโรชยาชีเมดีตันยาชูทวีริกุชีเมจุเบกัสาเชนลุเชียมามดีชูเนาะเอร้อยริชูทวีจิกุยาสับยากะสาวิโรชีมยาในท่าดิสเนคุเนอวิจาเบเสียติงคาราติงคาราเบเสียวิญญาณสุวิโรเชนะเอร้อยมุ่ยดูเดรุมามาอาภิพระเจ้าตัวอุบายสุดาโก้ perspective บอกเลยอภัยยังเล่นน่าเล่นด้วยเอาเชื่อซะมาด่าท่าเชื่อซะอภัยยังเล่นกูตัวบ่าวท่าลุ่ยเสียทีเดียวเล่นเนี่ยเดาปูปูบีเลยตัวบ่าวเจ้าเนี่ยจูสัตว์มูเลี้ยงยามาลูกเจ้าไม่สุดเลยตอนนี้อะไรมาพูดเรื่อยๆอามาไม่ดีจ้ะมาไม่ดีเลยสัวก็รู้ไม่ดีแล้วเล่าเต้นนานเลยไม่เล่าเต้นนานไม่ดีอยู่ไอ้เราไม่ดีละเอาไว้ซะไม่เล่าเต้นนานเลยไม่เล่าเต้นนานกูไม่ดีดีข้อยช้าวีรอไม่ดีดีด้วยจ้าภาพเช่นเลยไม่เล่าเต้นนานดีกูเล่าเดียเล่าเต้นนานกูไม่เล่าเพี้ยนดีเลยไอ้เราก็เต้นขาละพอเล่าบีลูสูกันเลยก็พี่ลูกชายเจ้าเดียสัวปอล่ะนะไปพี่ลูกเชนยอมเชื่อบอลอะไรจูดิอากาเวียนาเ
ฮ้อเด็กว่าดูงะอามามันดีแก่ลูกลูกมีลูกยันลูกไรจ้าเอวิสานเด็กในข่ารับเชิดเลยพี่ไรเด็กข่าจ้าเนาะทุกเด็กข่าร้านเนี่ยเอวิสานเด็กเด็กข่าร้านเอวิสานเนี่ยการเรียนเนี่ยคือว่าป้องบีดอทุกลูกไรถ้ากะวิญญาณาสุขีรับเชิดละลูกว่าอย่าระเบิดพี่พี่ตัวเองสามว่าอย่าระเบิดพี่พี่เปย์บุ๋มไม่ย่าย่าปอนั่นเองสิเรื่องพวกนี้คือยาละรู้สิวิญญาณสุรยาละเนาะชีวิตอย่างอาวุธลูกวัวเนี่ยไปเจอจ้าวสุแกลูกวัวจะคือยาละเลยวิญญาณสุรเตรศิลป์พอละเลยเตรศิลป์พอละเองเตรศิลป์เนี่ยตัวเป็นบีรบเชลละเลยคำสั่งยูดีรู้เตรศิลป์เนี่ยเช่นตัวบีรบเชลละเลยสิ่งที่ดีอะไรรู้สุรนั่นเองยูดีเชลละอ๋อเอาละกูวิญญาณวิเศษนามารูปานุพยรก็ยุ่งนี่นั่นเองบอลอะไรข้าจารว่าพี่เดี๋ยวสุดที่ยุ่งนั่นเองจิตวิญญาณอะไรข้าจารพี่บ้าอายุนี่เนี่ยสุดเลยบุตรดูเรื่องมาเอ็งอายุที่ป่าละยศินานาเลียกูสุราลีป่าละเลยสิสุราป่าละเอาละกูตาละเอ็งนานุขราบเอากูว่าลีกูตามาอาบินชี้ชี้บอกเดี๋ยวว่าดูงาดูลมีลอยอะลอยเดี๋ยวมามันดีลลมีลอยอะลอยคุณรู้บ่ายาซาปอลาดากะเตรศิลิเตรศิลปอลาบีเรขามันนันเนยูดีพิลาเรนันเนยูดีพิลาลุยศินานาเลียกุสิติปาลาเรปาลาเรยศินานาเลียกุสิยศิปารอเมียนซีอาริกุเมียนลาเรนาปารอจ้าเสียตันนิจ้าลาเรฮออายุนี้เนสเดมุพิลาเอริลูสับเบมูพิลาร์สิเนอายุสมด้วยเจนลูสุเรตาลายนาเปเซียพัตโตสวาตาลาราเวเอริลูสมด้วยมูลาราเนตเดียเนอายุเนสิเนด้วยจูยาตาเรขันซาเรสุเรวีรนาตคุกาวสุขันซามูสุเรวีรนาปอลาจานาเอริลูบัวสุราดาเวตัดวัวสุราดาเวตัดวัวเยตบอดียากะอธิษฐานก็ไม่พิวิโรยนันนันอิพิเดที่อิพิมาอายุนี้เนี่ยสัตว์เวกุยาด้วยเองอายะที่บอลาเรสัตว์เวลาเรสัตว์เวลาลุด้วยจงนิยาลาเรห์ทีลุอันนี้ท่าเรือถ้าตบาวะนี่เนี่ยพิจารณาเอารออรินาเรียนตลาลุสมัยยาภูวิรณาบิเสียตนาเรยาลาเรด้วยจงนิบอมาก้าวหน้าด้วยลาลุชินตบวจาร์เองมาก้าวหน้าด้วยตบวมจาบูตบวมจาร์เราเลยตบวจาร์เราก็ชาลาบยานเนปองเอราจะมาลุวิรณาพิเศษตนาสุวิโรเซลาบยานเอราตนาพิเศษอะไรข้าจะว่าพิเศษตรงนี้ตนาพิเศษอุปาทานสุสวรรมุตขันลาบยานอย่างสวรรมุกเชื่อพิบิบาลุตรงนี้ภาวะสุรานะภาวะสุติมามีมีพิลุมีเดกามาบวานเนยาธาเรขันนาอุปปัตติภาวะสรุปแล้วอย่าเปียวๆมั้ยสรุปสิอสวนลั่นจองภาวะตะคูตีสร้างนี่จ้ะครับภาวะได้สิตีสร้างมีดาเนี่ยตะใหญ่เนี่ยภาวะวิเศษสาติสรุปมวยพ้าจนลาได้มวยพ้าหมู่ลาไล่ดาเนี่ยตะใหญ่เนี่ยโอเรตีเรสรุปมะลาหูล่ะครับอ๋อจี้ไล่มั้ยสรุปดีเส้นน่ะคูตะภาวะตะคูยัสสาพยาดาศีลุดาศียะเลยสรุปเจ้าจูสันเนมุตคูปริสัตมุปาทาสุภิโรเอลุชินภิโรเปียวล่ะฮ้อล่ะเอลุชินฮ้อเจนหาบาลุบุเลยลุซินอมันเตยาโกชาปุยเดะคามาทับปอกกูต้วยบุยาด้วยยัสสาปยาดีปริสัตมุปากูสินญินตองตะหน่ายอ๋อฮ้อปะเนาะอะเนมุซินทับปอกซอราไม่ต้วยหน่ายมุเดเอก้าวมีปริสัทธุปัตตุยัสสะปยาฮ้อได้คำมาปิปิสงสงฮ้อราศีเดตะคาเตียนจะรู้สิอเลก็นี่ဖြတ်ပြီးတော့ฮ้อราศีเดตะคาတလေးအဆုံးကနေပြန်ပြီးတော့ฮ้อราศีเดအစကနေအဆုံးသွားတာရှိတယ်အလေလောက်ကနေအဆုံးသွားတာလည်းရှိတယ်အလေလောက်ကနေအဆုံးသွားတာကြတော့ဘုန်းကြီးတို့နေစင်တဲ့ဘဝကြုံတွေ့နေတဲ့အခါကြည့်ပေါ့မျက်စိနဲ့အစင်အာယုံဆုံလိုက်တဲ့အခါမှာမြင်သိစိတ်လေးပေါ်လာတယ်။အဲဒီမြင်သိစိတ်လေးပေါ်လာတဲ့အခါကျတော့မျက်စိရဲ့အစင်အာယုံသိစိတ်ရဲ့သုံးခုဆုံလိုက်တာနဲ့ဖတ်တာဆိုတာပေါ်လာတယ်။
ผัสสะพอละหิงเวทนาพอละเวทนาพอละโลษิงตนาตนาพอละโลษิงอุปาทานอุปาทานพอละโลษิงภวะโลษิงฮอดีปงซันไดแมตวาณีดาเวตันเตยาเรมาเอรลุสิญญ์ต้องตัดไหนบ่ด้วยยัสสาพยาสิญญ์ต้องตัดฉิงเยอโจฤทธิ์ติโลตันเตยาวกะลุบโตด้วยสิญญ์ต้องตัดยามะเอ้สิญญ์ต้องตัดพี่รออำมันญินบ่เอ็มดามาเยจีเลยเอราจังตายวันนี้เกะนี่ระนาวกัตตานโยมาตัมมัตตาสุระตุชิตัมมัตตาสุระสิญญ์ตงตัชินตงโมตงตัสิญญ์เจนโอยรู้เดรุยตามาอาจินส่งด้วยนี่เดียริกุสิญญ์ตงตัมุมาพิวนายามเอราสิญญ์ตงตัมะอัพชีสุระทวดเดสิญญ์ต้องนั่งบุญมาพิจารณาบุญสุลุชินอภิมันสวามิทวนาแล้วจะว่าอมัตตเมตมณีเวเนสิญญ์ต้องนั่งบุญจะคุลูกชายไหมเอริโตเดมันยศพยากะกุรุใจกรรมตาธรรมาลุสุริมาดริบรณะโตจิโกฮอเรดีคงยอมเอริมันนีรุงที่โตเดมุฮอระภาวนาดีตรงนั้นก็เอริมาขอได้เลยลูกสุลุชินยศพยาขอได้ดีอาหานิสารุกะนัดดาลูกสุเรแล้วก็นัดตัวมาอยู่ที่ยอกีโรเอ็มดันลีนเดดียาวขอได้ค่ะเอริครูใจก็กรรมดาธรรมดีกงดูลูครูใจดีตาก็ยาดีกรุก้าวีโรสาหาระอาซาสีลูเอริใจมาลูกเชียร์ได้ปกุริยาที่นี่นี่ทำยังจะได้ถ้าจะบอกว่าสิ่งนี้ต้องนั่งทับผู้ยศพยากะอดีตนั้นชัดเจนปกุริกุฮอกิเอริกรูได้กรรมดาธรรมดีกุมาตรินต้องนี่เรื่องเช่นนี้ว่าตั้งอาเปียดัลเลมายศพยากะอากุลูจังจูสินเซมุปริสัตบุปันเนตปัตเตเดติยามิวยานังอาริสิ่งนี้ต้องนั่งทับผู้สุบิโรสกาลิสาลัยตาชิดายหันุอัตวินจ้าจ้าจังเดียริกุต้องนัดสิญญ์ผู้จูจ่ายละส่วนเบกองลิมีละเนาะสิญญ์ต้องนัดผู้จูบุเอเมดามะเยจีปากุสิญญ์ต้องนัดถ้าเราลุสรอันตราตามัตนาลุสถ้าเกิดอัตวินจ้าเรจังเดียริกุสิญญ์ต้องนัดสุลูราก็ปริศนาบัติยาริกุสิญญ์ต้องนั่งทำเปล่าเนาะเจ้าเนี่ยจะสิญญ์ต้องนั่งผู้ผู้ชายละเจ้าเดียกุสิญญ์ต้องนั่งมีชายละลุสรยานุรบากะชาวเดชเชมยาเดตวีโรเจ้าเดียริกุสิญญ์ต้องนั่งบาลเฮสุถ้าพี่เปลือสิญญ์ต้องนั่งตรงลุมีเรขาจาตุสิญญ์ต้องนั่งบงะเจ้าเดียจูเดียสิญญ์ต้องนั่งทำมโหเพเนกีตาลมันนะขาดนะสุดต้องจะนักขอดาตาตุสิญญ์ต้องจะทำกูพยายามชอบเด็กค่ะยศพยากันแต่ผมไม่จับพยากันพิเศษจริงนะปริศาตบุปผาเนาะปริศาตบุปผาเนี่ยเจ้าเสียเจ้ามันเนี่ยสหปีโรฮอบุยาด้วยยศพยากันสกัดสักเอริกุโรกะต้องจะนักขอดาตาเนี่ยกับปีโรพีโรยศพยาตุพีโรแต่ผมไม่จับตัวไม่จ่าเลยค่ะมาเชื่ออันนั้นก็ตัวจ่าตัวบอกตัวยศพยาตัวไม่จ่าอุตส่าห์ตัวบอกตัวเชื่อพยาเลยทวีรุรุมาด้าจ่ายาอันตรัตตมตนาลูกขอเลยอดวินจ่าจ่าเจ้าเดียร์เลยกูสิญญ์ต้องได้ปองูทวีรุพยาฮอบะฮอบีบาเนอะเชื่ออันนั้นก็ต้องมันเดียวท่าเลยค่ะยศพยาทราบจะขอละเออดึงใจจะต้องนั่นเดชสุราบางคนต้องนั่นทารุงบางคนเสียเงินนารุงสักจังเดียวเสียเงินเออผมยืนดูเลยโอ้พิศขากูมีนี่เรียร์เตียสวัสดิ์กูขานายาเนจ่าดูไรลูกไรฮะขานายาเลยขานายาเลยสุราเออเลบิวาลูกสิเมื่อสี่ยาทาเลยนายาทาเลยนักข้าวยาทาเลยเลยายาทาเลยขานากูจียาทาเลยอ๋อดีสิเดียไอ้ยาธาระพระเจ้ายาธาระองค์ลูกสิ่งนี้ต้องได้พูดลูกป้อเราอำมาตย์ไม่มีเวเนอาจารย์ที่อาวุโสชาวบุรีลีลาเร
ลีลาบุยาสับยาเอร่าบุอันดาระตมะอัมมัตนะอัตวินจาจาจังเดียริกุสิญญ์ตงนัตเตนิยูยาสับยาฮอร์เอร่าดีนิยามาอากงลุงฮอร์รามโยโมเพเนยาสับยากะปีตันเนตันโยทีตงดามาฮอร์ทาราริยะตมิโยเซวินซาเซปอบาลีลุสิญญ์ตงนัตสิญญ์บงวะจีพ่อยูเดรีลูลองกะยาวนี่จาเนปุกุริจิทุกข์อมิโยมิโยผงมงจงด้วยนี่จาทุกข์อลุสุราโกมันนิตเตเตอะยาริขันธายาธาริด้วยจังขันธายะทุกข์ริตาริหาอมิโยมิโยผงมงจงด้วยจาเรโยคะอมิโยมิโยเนจงด้วยจาเรนาวซงมาหาโยคะอะมะไม่ศีบูสุเรลูเบจิออนั่นเนี่ยอย่าท่าลาราเนี่ยที่ใจเนี่ยเอาละดาวีนาวีตัวอะไรปีละนั่นเนี่ยสาสาบีอะไรตู้เย็บยาตันอะไรเนี่ยแต่ละมันเนี่ยมูเอร่าเรียทุกข์มันเนี่ยอย่าท่ากระเดกตู้โลกุโลกียะสินาจิมันเนี่ยอย่าท่ามีนาติดเดตู้ด้วยโลกียะตายแล้วเวียเดตู้ด้วยโลกียะเสียเดจ่อยเดถ้าเนี่ยบีแล้วบีเดียวก็บีได้ยาวไหมนั่นเองสาสายาวไหมถ้าเนี่ยบีแล้วบีเดียวนิสานด้วยลูกยาวไหมอาลุงลูกตัวใหญ่ฮะตู้ด้วยชีพก่อนขณะนี้ด้วยลูกนิจาร์นิทวดเดชิงานิสาบีนิเวศมุชุกย่าเอ็ดดีที่ตู้ด้วยน่าสงมาสาวนี้ต้องชงเบียดเด็ดเนาะเอ็ดบีสุเรชิงาสาวตัวเราท่านว่าอะไรกันชินนันนี่ได้เมียมาไม่เมียนาโก้อบิ๊กสาวนี้ชงบีได้สิงาโกโก้งาชงบีได้ลูกโก้กูตั้งนาบีรอนี่จ้าระแต่แกอะไรกูเล่มเอาขันอาจีไปเนาะเอร์ลูกพ่อยืดเรื่อยๆอามันมันยันนี่ด้วยจ้างาสุเรเทนเนี่ยเล่านี่จ้าระกงตุยเดือดขาดเลยเอร์ลูกยันสบยาถ้ากูพอละเอนิกาวิดันนานับประการอมิวมิวพงบุปีเดือดขาดเอริดูข่ารีเดมาดูข่ารีเจ้าหนี้เดฮอริยุสขานาโกจิหุจิไลเอริขานาโกจิฮะเส้นอาจีเนกามาวิปวาลาบีเรนเอามาทับชีบีเนอเมนลาสราสุเรตโมหะยะแต่ช่วงอันเดจิมาสราลุเทนะมหภูยันลาระฮะสราเวอินเดริยานัมปริปาโกเองเดี๋ยวเรียนละเนี่ยแต่พี่พี่เรียนละเนี่ยแต่บอกว่าตาสลายแต่บอกไปน้าสาวจะรอมารณะบอกเอริลูสรามารณะสุดาที่พิจารณากระดูมาชาวลุ่มยาวูจันเนพิจารณาเรียกชาวลุ่มยาดีเลยสรามารณะสุดเลยขณะเย็ดเท้าข้าวชาวลุ่มตัวไหนเด็ดลุ่มยูชาวลุ่มตัวไหนเด็ดพาดาวเวเราก็ยิ่งมาชิกุบชิบเนาะเปรียบได้ว่าเมื่อพิพิพาลูมิโอเปรียบพิพิฮอริสรามรณะอุชมเต็งดูยาเรลูเดียวมั่งชิบพากูเวกูเวกูเวทีพยัตนาอุชมชนในเนปุกูเดียวมั่งชิบูเรเอร่าจังวะลูสรามรณะลูสุเรฮอริสัสสัมปีรนีเรติขานากุยทุกข้ายีดูเดรุยยาธาราบาลาถ้าญาติทาได้อโปมาทุกข์ขณะกูยีทุกข์กูจีบีรอพงีรอเดี๋ยวนี้ภาษาสัญญาภาษาสัญญาสัญญาเลยล่ะสิอากูดูญาติทาได้ทุกข์ฮะภาษาพิลาระเลยสุดาสัญญาบ้าเลยต้องนั่งสัญญาโมด้วยอีดังขอทุกข์เกณฑ์นิทานอากูดูญาติทาได้ปุเรติเอสุเรทุกข์มิโยสุจงยาเรทีขานาจิหะภาโกจอมยุบิโรทุเรทุยยาลาราเลลุสิญญ์ตงนายามเอเรสิญญ์ตงนาดีทุกข์บาจังอุจินสิญญ์ตีจินสิญญ์สุเรทีสิญญ์ทุกข์บาจังยาลาราเลลุสิญญ์ตงนาเดขามายะสาวยากะอภิทุกข์เปรก็ว่ากูพี่เท่าเองดีพี่เท่าเช่นมาเท่ามาแต่ช้าพี่เท่าเช่นเท่านี้ออกมาบอกเนา
สโลราบริษัทโอบันเนี่ยเดียวไม่สวยทีสรามรณาสุเรติยาหาพระเจ้าพิจารณาเลยลูกสิงสาธิชิลูกพิธาลูกทีสาธิจารุพระเจ้าพิจารณาลงสุเรนภาวะชิลูกภาวะกับบาปิลูกพิจารณาลงสุอุปาทานชิลูกลูกแต่ก็บริษัทโอบันเนี่ยพิจารณาเนาะอากูที่ดูดมาเราเนี่ยสบายก็ชงงตรงนั้นไปแล้วพิจารณาที่ดูข้าพระเจ้าพิจารณาเลยลูกสิงตรงนั้นได้คำอีดันดูข้าอุปธินิธานาเนี่ยอุปธิสระจะช้าหาอุปยรามอุขันนาสาธิสระเนี่ยว่ามาไม่ถือว่าบุสาธิสระอภิเคลิกุลิมยรามประตูเย่อภิเษกสุนขานาเย่อภิเษกไอ้รู้โอเจนสิ่งเย่ตีเจนสิ่งเย่สุดที่สิ่งเย่ฮะปากูจ้องอยู่บีรู้พิจารณ์สุขันนากูจ้องอยู่บีรู้พิจารณ์บาร์เลยขันนากูดีเนียมาเนี่ยสับยากะอุปธิสระสักลงหูต้องได้อุปธิสุระทุกข์อารมณ์เย่ดีอาภิสโตจักขันนาโกอุปธิทุกข์ว่าเอ็งจะช้าเนี่ยอะไรมาอุปธิสุระเนี่ยกิเลสเอาขอราชีเลยเนาะแกงโอขอราชีเลยทีนี้มาเราขันนาโกอุปธิทุกข์อะไรเอริอุปธิชงยิ่งนาโกมาในวันทุกข์ว่าโกเอร์ยศาบยาสระเมรณาริบาจักสรามรณะสุเรทุกข์พระจอมเสียดเลยลูกอาจารย์ก็เส้นยินต้องนั่นได้ขามาเลยอุบริจอมเสียดาลูกอุบริสิลุสิยินสรามรณะสิเมสิเมอุบริสิลุสิยินสรามรณะสิเมอุบริมสิลุสิยินสรามรณะมสิบูลูกตุสิยินตุสิขันนาสิลุโอรานาราพิตีราพิเดขันนามสิยินโอราติรามะพิภูลุโอเอริจารอสรามรณะสุเรนาวสงปริสัทธุปัมมาตองทาเรสกะลงนี้เนี่ยปัดเตปิรออาจารย์โยสิญญ์ตองตะปงโหติโตฏะมาฮ้อทาเรสรามรณะโอเรตบอตีเรตบอสุเรขันธาเยตบอก็เลยตีเรเอริโอจินตีจินเยอาจารย์เตียဖြစ်တယ်อุปธิสุราก็เลยตีเรนาวสรามรณะรู้เยลงว่าชงยิ่งยิ่งรู้สุดเลยสรามรณะนิโรธะในบางสุราโอเลติเลยเอริสรามรณะชงยิ่งยิ่งพิจิตรในบางกูยาวจังอจินสุราโอเลเวเส้นยันต้องได้เข้ามาปล่าเลยเอรอสรามรณะชงจังอจินสุราจะชาวพิจารณาบูอากุลุมมังกังอันมีเจนดีเป็นลินตามาเทที่เวเอรลุมมังกังอันมีบุญยาด้วยตามาเต็งกับบาสุระมันกันเนี่ยด้วยแล้วก็ลูเรก็ด้วยบีมาสกับยอรับเสด็จเจ้ายศอภิญาก็ตามาเต็งกับบาปีรตามาวาสาสุระขอเลยเอ้ด้วยบีเนี่ยเลยลูทับเสด็จเจ้าตามาวาสาเย่น้ามาตามังกามาด้าขอเลยลูเรมาอภิญาเนี่ยลูนักุสินเจวีส่วนยังอันเดมวยมุสินเจเร่ได้จำมุตามาอาศิวะเชื่อไหมมากูจะดีละนี่เนี่ยตาเรียกข้อพิโรน้าดีลูแต่เมื่อมุสินเจโมอัตเวยี่จีจงกับบาลเลลุสินจูบันอัตโตมูเดตามาวายามะเอริจูบันอัตโตมูสุระปลูจูบันอัตโตถาเลลุสินมาเชื่อดีเลอากุตุรีมาเชื่อเอาสุปิภูจูดาเลเชื่อละเลอากุตุรีอุเพชาปิภูจูดาเลมาพิจารณาคุดูรีพิบุจูดานีพิบีดาคุดูรีตัวบาลังจูดานีลุสเลยลีเป็ดลีดังก์จูดาอัตุเชสุวาลุสรามรณะจาวสรามรณะสุรากุมดีเวบุสินตีอังจูดานีสรามรณะเยจาวุมดีบุสินตีอังจูดานีสรามรณะชูยานิโรธาสุรากุมดีเย็นตีอังจูดานีทุสารามรณะชั่วยาจินเดียบาสุราเลตีอังจูซาเรอะไรลูกจูซามู่ฮาเลเวตตามาวายามาเวลทุกย่อระเนาะจูซาวีสุเรขามาอายุเนสัยเนสงสีทาบัวไม่ได้มาเยจิลูกตามาตัดดีเลยอายุเนสัยเนสงสีทามาอดีญันสุราพิเดอะไรจำวะลูกอะไรลูกสงสีปีเรขามาเลเวสัยฮาอายุมามาตีเงี้ยนี่บุลัวเดชตามาตมาดีโอ้ป้องเลยเดชข้าจารอทีลู
สรามรณะอุติเรสรามรณะเยพิจารณาอุติเรสรามรณะเฉยนิโรธอุติเรทุนิโรธตัวยาวยาจินกุติเรลุสุเรที่อดีตฮะตามาเรที่ข้าวสองวิโรพิบอลาเรพิสิทาเรไม่เกิดสิบาเฮเอริไม่เกิดสิบาเนตีรากุทิลุสโลเรนะเอริไม่เกิดสิบาเนตีเรน้าสงจารอไม่ใช่ป่ะฮะสวาอาบีตัวสวาอาไม่เปลี่ยนเดี๋ยวสูรุษย์ปุบบากาไม่ลุกขอระไม่ก้าลุสูเรตบอกูกะที่ชิคุยสู้เอาไว้กูไม่ก้าลุกขอระแต่คู่แรกกูไม่ก้าลุมาขอวูที่ชิคุปองท่าปองไลมีเดะขามาสวาอาเทตัวลุษย์ทำไม่ก้าลุกขอระเอวิปัตนาสีไปมาสีเดะข้าจารอสวาอาเรกะมันยิ่งยากได้บุสองยมุเรียแต่คู่สี่แต่คู่สี่สว่างอาศิตลูสองยันนี่จ้ะน้าสมาวิบัตินะมีนี่ที่แม่เกิดเสบ้าฮะแต่ยี่เรแต่คู่เรียกันตุสองยันไหนตัววิสวัสดิ์อแมนดีละอแมนดีมุกันเลยเวที่เบกุมาสมัยเอาดอกุอแมนดีเอาอแมนดุยเรอแมนเลวเรอแมนตัดียาเรอแมนตีเนี่ยเนี่ยสุดเลยตัวเดียร์เลยฮะแต่คู่เรียนรู้ตุกิสัตว์ตัวนี้เรื่องสอนยังไงลาวีสุดเลยค่ะมาตัวที่สุดซีจีตะคู่ลงฮะตะคู่เรียนรู้พิจารณาเรื่องรู้ตะคู่เรียนรู้พิจารณาเลยข้าจารุมาตากูไม่ข้ารู้ขออะไรด่าพาวิลูไม่ข้ารู้ขออะไรรู้สอเส้นตรงเส้นเนี่ยตัวเดี๋ยวไปพูดสุดท้ายนะสิเลยปรมาเส้นนี้เนี่ยเบี้ยวไม่สวยพระบัณฑิตวันดูราชินีก็นิพพานกุลโลชินเนี่ยเออนิพพานกุลโลชินโลชินปาลวะมันเลยลุชินนิพพานนัตถิเกหิแม่ขี้ยดีดีแม่ขอสุทีเทวกุพันสุปิดานิพพานโลชินเนี่ยปกุริชายาเมตยาหาหริแม่กินสบัดยาไปเออนิพพานโลชินปดูกุกตันนามาพิเศษอ่อนลวะมันเลยสิหริแม่กินสบัดตามาเรดิกาซาบิโรมังกันเนอเมียนตามาเดงกาบะมังกันเนอตุยตามาวาซามังกันเนอเปียวตามากาบะนะมังกันเนอเลวตามาอาซิวะมังกันเนอเตมวยจินตามาวายามะมังกันซัวจูบันจินเนตามาตะริมังกันซัวอมัยยาจินตามาตะมาริมังกันซัวสิทธิ์ตีญญีญินโลซอเรดีสิกขุฮานิพพานโลจินเนปุคคุริโกตันนะมาไม่ยอกยอกอ๋อตีซอกยามะเตียาเพลุตู้โกเมฆาโลขอราเรดาบีนิพพานโลจินโลชาราหุบีกูก็ดีเตียรี่โชาบีบาเรนิพพานโกบดุก็ไปมาแลลุสุเรอคาจารอดุติยะอณีเนทับพี่รอบาพ่วนนูซอนิพพานนังแมกขติขเวตติติเมกโกนิพพานโกบดุก็ชาบีมารอซอหริเตียรี่ก็เวชาบีมาดีเดียร์รีกุตันนามายาอ่อนลงไล่ฐานในระยะนี้นิพพานกูปุถุกาชาปีรุ่งเสียงหริแม่เกิดสิบาภิชาปีมาเลยถ้าเป็นชาปีเรขามาเบปุงชาปีระรุ่งนุสก์คิลิตีมาเรนโดนิพพานนะคิสติติเมกโกคิลิตาริกูเผยชาปีปีโรนิพพานเนี่ยพิวันตัวเช่นเช่นนิพพานกูชาปีเลยอ๋อชาปีปุงชาปีนี่โยกงโนแล้วว่ามาแล้วหรือไม่กินเสบ้าไปเอริไม่กินเสบ้าจริงๆแล้วก็จริงๆพี่พออีโรเดรุ่ยเล็ดด้วยเจ้าหนี้จ้าเลยสรามรณะสุราชงยิ่งตัวมุยาด้วยจริงเนี่ยจริงฮะดีจริงไหมลูกคุณผู้ชมเอริงานนี้อุดีบีโรจริงเลยเดียกามาสรามรณะชงยิ่งตัวลูกสิจันเนี่ยอากุลสรามรณะพี่เช่นเจ้าหนี้อ่ะชงยิ่งตัวอ๋อเราไหนมีสรามรณะมังกรสวัสดีไหนมีสรามรณะชงยิ่งอ่ะชงยิ่งจะเจนเดียวพี่พี่ส่งส่งเจนไหนมีส่งสรามรณะนิโรธสุรในบางสายที่ตัวไหนเนี่ยลูกที่เราสรุปนะเนาะแกอริมาสบิโรเซนซาไลโอเนี่ยอุปธิสุราจารอพระเจ้าพิยาเลยคนนั้นเราอ่ะสรามรณะสุรดุขะฮะอุปธิสิลูพิยาเลยส่งอุบลีก็รู้พระจอมเชียร์นะรู้ขันาสุเรอุบลีฮะประตูสีลูกเชียร์นะรู้ลูกที่ไรเดียกันจ้ะอุบลีตนานิดาโน
อุบลีสุราตัณหาสิลุผิดทางฮะเลยโลจินลุผิดทางลุดิลุสโลเวเนาะอ๋อเมษะพญาติตุฏฐะมาปริสัตตโวปัตอเจตวะมะโหเวเนจิ้นชุบปิ๊ดสิญญ์ต้องตัดปုံโหไล่ทาสรามรณะโกไก่ทาปิ๊ดโทสรามรณะกะณีปิ๊ดขันธาโกตวาขันธาปี้ได้อะคาตัณหาโกตวาไล่เถเนาะอุบัติตนานิดาเนาะอุบัติဆိုတဲ့ခန္ဓာဟာတဏှာတင်အကြောင်းတရားရှိတယ်တဲ့အဲ့ဒီအဲ့ဒီလိုဆင်ញင်သုံးသပ်မိတဲ့အခါကျတော့ဘာတိသွားတော့ဆိုတော့ဒီနေရာမှာလည်းပဲသစ္စာလေးပါတိတယ်လို့ပဲဥပတိဆိုတာကိုလည်းတိတယ်ဥပတိသမှုရိယလို့ဆိုတဲ့ဖြစ်ကြောင်းတရားကိုလည်းတိတယ်ဥပတိနိရောဓလို့ဆိုတဲ့ဥပရိတွေရဲ့ချုပ်ငြိမ်းရာခန္ဓာရဲ့ချုပ်ငြိမ်းရာနိဗ္ဗာန်ကိုလည်းတိတယ်ဥပရိနိရောဓတာရုပ္ပဂါမိနိပฏิပဒါလို့ခေါ်တယ်။ဥပရိချုပ်ငြိမ်းရာနိဗ္ဗာန်နဲ့တင့်လျော်တဲ့အကျင့်တရားဆိုတာကိုလည်းသိလိုက်တယ်တော့။နေရာတိုင်းနေရာတိုင်းမှာဟောဒီ၄မျိုး၄မျိုးခွဲခြားပြီးသိဖို့လိုအပ်တာပေါ့။အဲ့ဒါလို့သိလိုက်တဲ့အခါမှာဒီနေရာမှာလည်းပဲဥပရိနဲ့ပတ်သက်ပြီးတော့သိလိုက်တာနဲ့တစ်ပြိုင်နဲ့ဘုန်းကြီးတို့ဘာနဲ့သိတာတုံးဆိုခုပြောတဲ့မဂ္ဂင်ရှင်းပါးနဲ့ပဲသိတာပဲ။အဲ့လိုမဲခင်ရှိပါနဲ့တည်လို့ရှိရင်ဒုက္ခခတ်သိမ်းချုပ်ငြိမ်းရာဖြစ်တဲ့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုနိုင်တယ်လို့ဒီလိုဆုံးလို့တာကောင်းပြီအဲ့ဒီအနေတခါဆက်စင်တာဖို့ဘယ်လိုဆက်စင်တာတော့ဆိုဒီနေရာမှာမြတ်စွာဘုရားကပရိစ္ဆေသမုပ္ပါဒ်နဲ့အခုကအကြောင်းအကျိုးရှာလိုက်တာသရမရဏရဲ့အကြောင်းတရားကိုဥပတိဥပရိရဲ့အကြောင်းတရားကိုတဏှာလို့ဟောဒီနေရာမှာထားပြီးတော့တဏှာကိုဖယ်ရှားပြတဲ့ဤစနစ်ကိုဒီနေရာမှာဟောပါအကျေတဝဲမဟောတော့ပဲနဲ့တဏှာကိုကင်ထားပြီးတော့မြတ်စွာဘုရားကအဲ့ဒီတဏှာဟာဘယ်မှာဖြစ်တာလဲဆိုတာကိုဆက်ပြီးဆင်ញင်သုံးသပ်ကြည့်တဲ့ဥပရိကိုဖြစ်ပေါ်စေတတ်တဲ့တဏှာဟာဘယ်မှာဖြစ်လာတာလဲဘယ်မှာဖြစ်ပြီးတော့ဘယ်မှာတည်ရှိနေတာလဲဆိုတာကိုဆင်ញင်စဉ်းစားပါတဲ့အဲ့ဒါလို့ဆင်ញင်စဉ်းစားလိုက်တဲ့အခါမှာလောကမှာတတဝါတွေနှစ်သက်နေတဲ့အရာတွေကဘာတွေလဲဆိုတာကိုဆင်ញင်စဉ်းစားကြည့်ဖို့လိုတယ်တတဝါတွေကြိုက်တယ်နှစ်သက်တယ်ဆိုတာပိယရူပတာတရူပလောကတတဝါတွေဟာပိယရူပချစ်ခင်အပ်တဲ့သဘောရှိတယ်တာတရူပနှစ်သက်ပါရအပ်တဲ့သဘောရှိတယ်ဆိုတဲ့အရာဟာဘာတွေလဲလို့ဆိုလို့ရှိရင်မြတ်စွာဘုရားကဒီမှာအာရဏ6ပါးကိုဟောတယ်ဣဇတိကာရဏ6ပါးဒီပိယယုတ်တာတယုတ်လို့ပြောခြင်းနဲ့ပြောပေါ့ဆိုလိုတာကတတ္တဝါတွေမျက်မျက်နိုးနိုးနဲ့ရှိနေတဲ့အရာကဘယ်မှာလဲလို့ဘယ်အရာတွေလဲလို့မေးလို့ရှိရင်ဘုန်းကြီးတို့တွေမျက်နိုးနေကြတာကိုယ့်ဘဝကိုကြည့်လိုက်ရင်ဘာတွေကိုမျက်နိုးတာတော့ဆိုမျက်စိကိုမျက်နိုးတယ်နားကိုမျက်နိုးတယ်နှာခေါင်းကိုမျက်နိုးတယ်လျှာကိုမျက်နိုးတယ်ခန္ဓာကိုယ်ကိုမျက်နိုးတယ်စိတ်ကိုမျက်နိုးတယ်ဒီလိုဆိုလိုတာเนาะမျက်စိကိုမျက်နိုးတယ်ဆိုတဲ့နေရာမှာပုံတရံကအစမျက်နိုးတာပေါ့အနိတာရပရမတ္ထိအောင်တွေးเสียမလို့မျက်စိကိုမျက်နှိုးတယ်ဆိုတဲ့လူတွေဟာကိုယ်မျက်စိလေးကိုမလှအလှပြင်းနေကြတာပဲလေဟောဒီမျက်စိလေးကိုမျက်မျက်နှိုးလို့ရှိတယ်နားကိုလည်းပဲမျက်နှိုးတယ်နားမျက်နှိုးလို့ဟုတ်ကလားစိတ်ငါးလေးပါလေးပန်ထားလိုက်သေးတာပေါ့နှာခေါင်းမျက်နှိုးတယ်ငါနှာခေါင်းကသူများနှာခေါင်းနဲ့လှတယ်လို့ဟောမလှရင်လည်းပြင်းတယ်မျက်နှိုးတယ်လေလျာမျက်နှိုးတာကြတော့အစားအသောက်နဲ့ပတ်သက်ပုံရတယ်ချရတာเนาะရှားဆိုတာတော့အပြင်ဘက်ကမြင်ရတဲ့အရာမဟုတ်ဘူးဒါပေမဲ့လို့လူတွေကဘယ်လိုနေရာမှာမျက်နှိုးရုံဆိုဟင်းမိတဲ့အခါမှာဩသူ့ရှားကြီးကတုံးလိုက်တာငါရှားအမဟောအရသာကိုထင်းထင်းရှားရှားပေါ်တယ်သူ့ရှားကအရသာမဖော်ထုတ်နိုင်ဘူးငါရှားကမှအရသာဖော်ထုတ်နိုင်တယ်စကားပြောတဲ့အခါမှာရှားကြီးကလေးတယ်ရှားကတွတ်တယ်တို့ဟောကိုယ်ရှာကပို့ပြီးတော့တွတ်တယ်လို့ဒီလိုထင်တာเนาะအဲ့ဒါမျက်နှိုးတဲ့သဘောတွေပေါ့နောက်ခန္ဓာကိုယ်မျက်နှိုးတာကတော့အမှန်တမ်းထင်ရှားတယ်ပေါ့စိတ်ကလည်းပဲငါစိတ်သူများစိတ်တဲ့မြင်ပါတယ်လို့ဟောဒီလိုထင်တာအဲ့တော့လောကလူတွေဟာ
ญาณูนี่แหละตั่วตาได้ปิยายุตัตตายุหลุขอยาได้หาตะชาหมอชุบสร่าดีเนี่ยมายุทธยาก็เปล่าละหมอบุรูปะสร่าตะบ้อก็เปล่าละปิยารูปะฉิอัตเตตะบ้อရှိတယ်อาตารูปะနှစ်သက်ဆရာကောင်းတဲ့သဘောရှိတယ်ဆိုတာဘသူတွေလဲဘာတွေလဲလို့မေးလို့ရှိရင်မျက်စိနာနာလျှာကိုစိတ်ဓာရီပေါ်မှာလူတွေကမရက်မဆက်မျက်နှိုးနေကြတယ်တံမိုးထားကြတယ်မျက်နှိုးကြတယ်ဟုတ်မဟုတ်ကိုယ့်ဘက်ကိုစဉ်းစားပေါ့နော်ကိုယ်အဲ့ဓာရီကိုမျက်နှိုးကြတယ်အဲ့ဒီမျက်နှိုးတဲ့မျက်စိနာနာလျှာကိုစိတ်ဆိုတဲ့အဲ့ဒီအပေါ်မှာဘုန်းကြီးတို့တွေဟာရှုမြင်သုံးသပုံနှစ်မျိုးထွက်လာအဲ့တော့အမှန်မြင်သလားအမှန်မမြင်ဘူးလားဆိုတာကိုကြည့်ရမယ်တဏှာဖြစ်တာကမျက်စိနာနာလျှာကိုစိတ်လို့ဆိုတဲ့စီကနေလာတာဘယ်လိုလာတော့ဆိုကြည့်လေမျက်စိကမြင်ပြီးတော့လေတဏှာဖြစ်တယ်အဲ့ဒီတဏှာကိုရူပတဏှာလို့ခေါ်တာပဲနာကအတန်ကြားပြီးတော့အာယုံပေါ်မှာတဏှာဖြစ်တယ်တတတဏှာလို့ခေါ်တယ်နှာခေါင်းကနမ်းရှူပြီးအနံ့ပေါ်မှာတဏှာဖြစ်တယ်ခန္ဓာတဏှာလို့ခေါ်တယ်လျှာကအရသာခံပြီးတော့အရသာဆိုတဲ့အာယုံပေါ်မှာတဏှာဖြစ်တယ်ရတတဏှာခန္ဓာကိုယ်ကထိတွေ့ပြီးတော့အထိတွေ့ပေါ်မှာတဏှာဖြစ်တယ်ဖွတ္တဖတဏှာဟောနောက်တစ်ခါစိတ်ထဲကကြံတွေးတဲ့အတွေးတွေပေါ်မှာလည်းပဲတဏှာဖြစ်တယ်ဓမ္မတဏှာလို့အာလုံးတဏှာ6မျိုးဆိုပြီးဒီလိုပြောတာပဲလေအဲ့ဒါလို့ယသိနန္ဒလျာကိုစိတ်ကိုအကြောင်းပြုပြီးတော့တဏှာတွေဟာဖြစ်ပေါ်ပြီးတော့လာကြတယ်အဲ့ဒီတဏှာဖြစ်ပေါ်လာတဲ့ဖြစ်ပေါ်စေတတ်တဲ့ဖြစ်ပေါ်ဖို့ရာအတွက်အကြောင်းတစ်ခုဖြစ်တဲ့ယသိနန္ဒလျာကိုစိတ်ဆိုတဲ့အပေါ်တွေမှာဘုန်းကြီးတို့ဘယ်လိုအမှန်မြင်ရမလဲဒါကိုဝိပဿနာဉာဏ်နဲ့အမှန်မြင်ဖို့မြတ်စွာဘုရားအမှန်မမြင်တဲ့ပုဂ္ဂိုလ်ကဘယ်လိုမြင်လဲလို့ဆိုလို့ရှိရင်အဲ့ဒီနှစ်သက်စရာကောင်းတဲ့မျက်စိနန္ဒလျာကိုစိတ်တွေဘယ်လိုမြင်တော့ဆိုရင်မြဲတယ်လို့မြင်တယ်ချမ်းသာတယ်လို့မြင်တယ်ငာလို့မြင်တယ်ဟုတ်တယ်လေတေချာစဉ်းစားကြည့်ရင်ငာနဲ့မျက်လုံးနဲ့ကွဲမှမကွဲတာဟုတ်နော်နိစ္စထာဝရကိုမျက်လုံးလေးဘယ်တော့မှမပြတ်ဘူးကောင်းနေလိမ့်မယ်လို့တမန်အဖြစ်ဒီလိုပဲထင်နေကြတာမျက်စိရှိလို့ချမ်းသာတယ်လို့တမန်အဖြစ်ထင်နေကြမျက်စိကိုငါလို့ပဲထင်နေနောက်တစ်ခါမျက်စိကိုအာရောက်ချချမ်းသာတယ်လို့ဒီလိုထင်နေခေမဘေးကင်းတယ်လို့ထင်နေအဲ့ဒီအမြင်မျိုးတွေမြင်နေလို့ရှိရင်ဘာဖြစ်လဲတဏှာတွေပွားလာတယ်ဆိုလိုတာကတော့ကိုယ်မျက်စိကိုလှတယ်လို့ဒီအမြင်တွေကဒီတဏှာဖြစ်စေတတ်တဲ့အမြင်တွေကြီးပဲအကုန်လုံးဒါကနမူနာအနေနဲ့မြတ်စွာဘုရားဟောတာပါလူတိုင်းလူတိုင်းအဲ့ဒီတိုင်မြင်တာကြီးပဲတော့ဒီပုံစံနဲ့ပဲမြင်ရမယ်လို့ဒီလိုပြောတာမဟုတ်ဘူးเนาะမျက်စိကိုငါးမျက်လုံးလို့ငါလို့ဒီလိုမြင်လိုက်တာနဲ့တပြိုင်နက်အဲ့ဒီမျက်စိပေါ်မှာတတ်မဲ့မှုဆိုတဲ့တဏှာတွေဟာပွားလာအဲ့ဒီတဏှာတွေတိုးပွားလာလို့ရှင်ဘာဖြစ်လဲဆိုရင်ဥပတိဆိုတဲ့ခန္ဓာတိုးပွားလာမှာပဲတဏှာပစ္စယဥပါရဏံဥပါရဏပစ္စယဘဝဘဝပစ္စယဇာတိဒါကိုရည်ညွှန်းတာပဲเนาะတဏှာတွေပွားလာရင်ဥပတိဆိုတာပွားလာမယ်ဥပတိပွားလာလို့ရှင်ဒုက္ခတွေပွားလာမယ်ဒုက္ခပွားလာလို့ရှင်ဇာတိသရာမရဏတောကပရိဒေဝဒုက္ခဒေါမနတဥပယတဆိုတဲ့ဒီဆင်းရဲဒုက္ခတွေကဘယ်တော့မှမလွတ်တော့ဘူးတဲ့ဆင်ငယ်ဆင်ငယ်ဖြစ်အကြောင်းတရားရှိနေလို့ရှင်အကျိုးတရားဆိုတာလာတာပဲလေအဲ့ဒါကိုမြတ်စွာဘုရားဥပမာလေးနဲ့ဟောထားတယ်အင်မတန်မှရေစားနေတဲ့လူတယောက်အဆင်းလေးကလည်းလှလှအနံ့လေးကလည်းကောင်းကောင်းအရသာလဲရှိရှိတဲ့ဘီယာလေးတစ်ခုပေါ့ဘီယာလေးတစ်ခွက်ဟာဘီယာကိုခုခေတ်လူတွေကယမကာလို့လဲခေါ်သေးတယ်เนาะအဲ့တော့ဘုန်းကြီးသုံးကိုသွားပြီးတော့ဘီယာကိုယမကာလို့သွားခေါ်နေအဲ့ဒီအနံလေးကလဲမွေးတယ်တဲ့အရသာလေးကလဲကောင်းတယ်
เส้นยาวเลยอะไรหนาตัวเดอไอ้ที่เทมาเส้นขัดหนาซาเลยมันได้มาซาเลยยิงกันเลยดาวุต้าเมลุสุเรฆามาเกี่ยวเรื่องเบียดตีเบียดเมื่อไอ้ที่เทมาเส้นดีปาร์เลยเนาะตีท่าต้าท่าเราซาลุต้าท่าต้าเชิญเสียลีเส้นอะไรหนาเลยเนาะยาวเลยอะไรหนาเลยยาดาลีเลยสีเลยนั่นลีเลยก้าวเลยสุต้าเชิญเสียลีเอริมาไม่เสร็จไม่จริงตั้งไว้ดีสุดเลยทีลูกว่าเสร็จเป็นบิดเต็มมาเว้ยไม่ได้เนี่ยทีลูกมีโอกาสก็ขยันไหมเอริได้ไหมพอยู่เรื่อยๆฮอริมีสีนานาเลียกูเสกสุรากูยังสอบยากันแต่ที่ไปเลยที่เท่าไหร่เสกที่ย้อนอีเดนอ๋อไม่ตัวอะไรเนี่ยที่พูดยังสีนานาเลียกูเสกออกมาตายาบุเอลุตัวบีโรเทมบีโรมาติ้งไปเลยเนี่ยติ้งไปเลยบาปเช่นมันเลยเสียดูขารีเนี่ยจะเลยไหมดูดูคนนั้นก็ไม่ใช่ไม่ใช่ต้องเลยเด็กค่ะดูขายาวตัวเดียวเว้ยไม่ใช่ไม่ใช่เนี่ยตัวเลยเด็กค่ะมาดูขายาวเดียวยศวิทย์ดูขอเนาะเราเรื่องคือจ้ะเราเรื่องลูกชิ้นนี้เดี๋ยวเสียก้าวเนี่ยนี่เดี๋ยวเสียก้าวเนี่ยยศินันนันเลียกูลูกูสิลูกสุดเลยเดียร์ดีวิปัสสนาญาณเนี่ยสุชนินเนี่ยสุชนินในเนี่ยปกติจ้ะจีคนนั้นก็ต้องเชื่อใจเขาเนี่ยจะมากาลีบออกมาเส้นเลียเลยเขาเนี่ยอันนั้นเลียเลยเขาเนี่ยยาดาเลียเลยสิ่งสิ่งย่อท่าเรือลูกยังงั้นลูกสิ่งที่เป็นจะเช้าต่อที่หาอุมาต่อเนี่ยถ้าต่อเองดูข่าวเลยไม่ลูกอาจจะสิว่าอุลูลาเรปกติอ่ะตีเปรย์เอริลูเดดีไปเลยข้าจันสิบปาร์เรสุราอุตีลูดาวุมาต้าวเฟนเช่าไล่ดิเช่าหน้าหาวิปัตนาเจนเซงกุเจนาเพปองเอราวิปัตนาเจงกุเมเจนาวุสิมเช่าเนตบอบเชติปองเนาะวิปัตนาเมเนเมเนข้าจารอที่สักุตอดากานาสีวากายะมันน่าลุสุเรตินเนตเสียก้าวเนยาริกุบลูมีโนสิโอ้ยสิสุราเลยเมียเรียมหอบุตีเมียเรียมหอบุฉันดาเรียยาเลมหอบุงาไปเนี่ยยาเลมหอบุงาลูได้พิเศษยาเลมหอบุโยกาเกณฑ์เนี่ยยาเลมหอบุโยกาดีเวยศีชีลุยศีนายาเรียสุเรโยกาตบอนาชีลุนากายาเรียสุเรตบอพิมเกมุยศีนานาเลียกุเสชีนีดีตบาวาดียาเรียเบียอันยารีเนี่ยเกมุลุเอริลูชุ่มยินต้องได้แต่ลาบีสโลชินคนนั้นก็สิยอดฮาเรยมกาบลาวเวอันนั้นกองกองบลาวเวเส้นยองลิสลาลาญาดาบลาวเวชูชูสิ่งเดียวเจ้าท่านเนี่ยมาเต้าเพเนี่ยอภิเดียวชาบีสิ่งสุดเลยอภิเดียวจีบีโรมาเต็มไปเพเนี่ยชาวไลท่าวิปัตนาเจนเซนคูเจนอาเบเดฮะสรุปเอริลูเจนไลลูชินจีตุกะปาพิเลลูสุยยศินานาเลียกูเสกสุราเนปัตติปีโรอภิเกลิริมีนาไลท่านเนตใจเนชุมีนตงดันนายนาเนอมันมีนาเนตใจเนตนามาปวารอตนากูเผชาไลนายเนตนากูเผชาไลนายนาเนตนาจอมพิบอลามะอุบริกูเลยเผชาวิดาพิตวาอุบริกูเผชาไลท่านเนตใจเนอุบริกะพิเศษเดทุกขากูเลยเผชาวิดาพิตวาทุกขากูเผชาไลท่านเนตใจเนอันนี้อะไรมาจงด้วยอเมริกาซาดิสรามรณะต้องกับรีเดวะเด็กขาดอมนันตาอุบายตาลุสุเรตุขาริอารมณ์เลยเผชาวิพิจารุเราสมัยเด็กขาดขัดเองอ่ะช่วงยิ่งวิโรตัวไหนเนี่ยจะรูปย่อละเนาะเอดีนามันตาตกมายาสับยากะคุลุอุบมาเนี่ยขอละเด็กขาดอุบริสิลุพิจาอุบริหะตนาสิลุพิจาเอริตนาไม่เชื่อพอยืนได้ด้วยยศินานาเลียกูใส่ลูกสุดเลยทวาระชาวป่าฮอริทวาระชาวป่าตบาวาเตียรีเนอไอรันาชาวป่าตบาวาเตียรีปอมาอามากันวิปัตนาญาณเนชุมิยนต้องได้ใจมาเชื่อเด็ดอามากันวิปัตนาญาณเนมันยังรู้สิ่งเนาะตนารีเชื่อบัวลาเลยไหมตนาเชื่อบัวรู้สิ่งอุบลีสุดเลยขนารีบัวลาเลยไหม
อุบริสุเรขันาปอลาลุเชนทุกขาริปอลาเลยเวทุกขาริปอลาลุเชนสิงเกวีโรทุกขาริมิวมิวพิบีสิงเอทุกขากะเปรมันลมามโหคูลุอะคูลุมิยาสัมยากะเอาตงดัตสิงเยมูจาวบิวบิโรนัมเบติตงดัตสิงเยยามะสิงเยตงดัตยามะสิงเยตงดัตบิโรอมันเยยามะเอร่สิงเยตงดัตเชนอมันเยยินลุสุเรดีตบาวะนัยยะอติญญะนะမျိုးကိုမိမိတို့တဏ္ဏမှာရရှိအောင်ကြိုးစားအားထုတ်ကြဆင်ញင်သုံးသက်ခြင်းဆိုတာလည်းပဲဝိပဿနာဉာဏ်ပဲဒီအမှန်မြင်ခြင်းဆိုတာလည်းပဲဝိပဿနာဉာဏ်ပဲဝိပဿနာဉာဏ်ဆိုတာတခြားမဟုတ်ဘူးဟောဒီမဂ္ဂင်၈ပါး၈ပိုင်းကကျင့်ရတဲ့အကျင့်တရားပဲဖြစ်တယ်တမ္မာဒိဋ္ဌိဥဆောင်တဲ့မဂ္ဂင်၈ပါးနဲ့အမှန်မြင်လို့နောက်ဆုံးမှာလောကုတ္တရာမက္ခဆိုတဲ့အဆင့်ကိုရောက်တဲ့အခါစွာအားပြည့်ပြီးတော့ကိလေသာတွေအကုန်ဖယ်ရှားလို့နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်တဲ့အနေအထားမျိုးရောက်တယ်မဂ္ဂင်၈ပါးကလွဲပြီးတော့ကျင့်စရာတရားဆိုတာမရှိဘူးဒါကြောင့်မို့မဂ္ဂင်၈ပါးအကျင့်တရားကိုမိမိတို့တဏ္ဍာမှာထူထောင်ခြင်းဖြင့်မှန်ကန်တဲ့လမ်းကြောင်းပေါ်သို့ရောက်ပြီးတော့ချမ်းသာဒုက္ခတို့ရဲ့အထွတ်ထိပ်ဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်အောင်ကိုယ်စီကိုယ်ငါကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်းကဲမေတ္တာပို့ရအောင်တတဝါများစွာသေရန်กว่าချမ်းသာကြပါစေတတဝါများစွာเทยังกว่าฉันตาจะบาสีมิตรายีจังตรงกาพยังยืนยันจะบาสีมิตรายีจังตรงกาพยังยืนยันจะบาสีเอเสจัมมาสิกขันธาโทยสันฑะปิบาติเอเสจัมมาสิกขันธาโทยสันฑะปิบาติภุลันตาทุกขะปิงกะสาเมตตาปุญญิงดุติงกะมาမနောတရာတိတဝေတံဘဝယံတုဒုက္ခနကမေတ္တာပုန်နေတုသင်္ကမစုပေါင်းပို့အပ်မေတ္တာတဟုရောင်ယူပဝင်းငွေလာမင်းနှင့်ရောင်ခြင်းရှဲ့ယုံပေါင်းဆောင်ရခြင်းကြောင့်တဝေတံကျွမ်းမဲ့ဥတ်သောလုံးစုံများစွာတတ္တဝါတို့ဤမနောတရာတိမြင်များဖြူစင်အေးကြည်လင်းသည့်ရေစင်ပြည့်တင်းစိတ်နှလုံးတည်ဟုသောရေအိုင်ကြီးအတွင်း၌ทุกขะปิงกะสาสินทาวระเอญะจิตาตายาป่วนลันฉันทาทุกขะดีหุโตกุมุฏฐราจาบันโนติผงลันตวันตาရှင်มิวุมุลุเลยะจินุเวจงผู้ป่วนญะกองติဖြစ်ဖြင့်ทุกขะนะกาลีอ๋อลีเตโยเสตินเปญปิติริหุโตยะนันโนติปะวายันตุก้องซวะเมตุยไฉนลั่นล้วยณีจะบาสิกงตติ